台語讀唐詩。輞川寒居贈裴秀才得，作者王維。寒山轉蒼翠，秋水日殘帆。雨中采文月，臨風聽無弦。渡頭已落日，魚米上孤雁。福德接魚喙，共歌五柳前。簡介：佮意這首詩的讀者呢，攏異口同聲來讚賞講，這首詩詩中有畫，五律的聲韻呢，敢若像音樂的節奏，會用講有詩有畫，閣帶有聲樂來融合。裴德是王維鬥陣隱居佇湘南輞川的詩友，這首呢，就是互相佇情仇相互來切磋的佳作，將世外桃源的輞川秋色展現得較盡善盡美。寒山轉蒼翠，秋水日殘帆。寒秋的輞川，山巒變得更加倍蒼翠，泉水呢不斷按石縫中來流出來，殘帆的聲音令人恬淡自得。短短10字，就畫出一幅有色彩、有音響動靜結合的畫面。雨中采文月，臨風聽無弦。吐司拐杖佇門跤口，順著自然方向來聽去，聽著傍岸蟬鳴飛起飛落的叫聲。渡頭已落日，魚米上孤雁。一陣一陣趕搭渡船的人呢，攏希望日頭落山的以前，會轉去倒轉到厝內。片野一股一股的炊煙裊裊升起，突顯田野日出日作、日落日息悠然的生活。福德接魚喙，共歌五柳前。尾段呢，借用兩站的典故，福德是一擺閣再一擺的意思。接魚就是春秋時代楚國的公人，為著無愛做官，經常買醉來裝痟。尾聯的簡介呢，就是講佇輞川寒居，一擺閣再一擺來拄著志同道合的詩友裴德，伊敢像春秋時代公人接魚，等陣啊酒醉的時陣，又閣欲佇我這個自比五柳先生陶淵明的面頭前，又唱歌又跳舞又吟詩又作對，將裴德比做是楚國的公人接魚，連帶呢將詩題這個整理也來點明咯。寄傷佳境，閣再拄著良朋，要比輞川寒居更加倍快樂嗎？讀詩的囡仔袂學歹，有氣質閣有文采，讀詩快樂哦。